హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లైఫ్ ఆఫ్ ఫోటోగ్రఫీ. నేను మీలో ఒకరిని. ఇంతవరకు మనం నార్మల్ డ్రోన్స్ అయితే చాలా వరకు అన్బాక్సింగ్ చేసాము. కానీ ఫస్ట్ టైం ఒక స్పోర్ట్స్ డ్రోన్, ఓకే, DJI Avata, ఈ డ్రోన్ అయితే అన్బాక్స్ చేద్దాం. మ్యాక్సిమం నాకు తెలిసినంత వరకు దీని ఫ్యూచర్స్ ఏంటి, మామూలు రెగ్యులర్ డ్రోన్కి ఈ డ్రోన్కి తేడా ఏంటి, ఇలాంటి విషయాలన్నీ నాకు తెలిసిన కాడికి అయితే నేను చెప్పడానికి అయితే ట్రై చేస్తాను. ఓకే ఫ్రెండ్స్, అన్బాక్స్ చేద్దాం. లెట్స్ గో టు ద వీడియో. ఫస్ట్ అయితే డ్రోన్ ఓపెన్ చేద్దాం. ఏమి ఇచ్చాడు ఏంటి ఇందులో, మీకు విషయం అయితే చెప్పాలి. ఏదో అన్బాక్స్ చేస్తున్నాను కానీ ఇది ఆల్రెడీ అన్బాక్స్ అయిపోయిన డ్రోనే. మా ఫ్రెండ్ది, వంశీది, తమ్ముడిది. మీకోసం అయితే నేను అన్బాక్స్ చేయడానికి అయితే మళ్ళీ ప్రిపేర్ చేశాను అనమాట. ఓకే, చాలా బుజ్జిగా ఉంది చూడండి డ్రోన్. చాలా సింపుల్గా, చాలా చిన్నదనమాట డ్రోన్ అయితే. కానీ ఈ ఫ్యాబ్రిక్ కానీ ఇదైనా ఏంటంటే, రెగ్యులర్ డ్రోన్ ఏంటంటే దేనికైనా తగిలితే పడిపోయి ఎక్కువ డామేజ్కి ఛాన్సెస్ ఉంటాయి. ఇదైతే 90% అయితే డామేజ్కి అయితే ఛాన్స్ లేదనమాట. మ్యాక్సిమం మరీ హై స్పీడ్లో వెళ్ళి తగిలితేనే తప్ప, రెగ్యులర్గా మనం మామూలుగా వాడి దేనికైనా ఒక చెట్టు అడ్డొచ్చినా, ఏది అడ్డొచ్చినా, లేదా ఒక గోడ అడ్డొచ్చినా అయితే రివర్స్ వచ్చేస్తుంది మళ్ళీ. లేదు అంటే అలా స్టాండర్డ్ అయిపోతుంది తప్ప ఎటువంటి ప్రాబ్లం అయితే ఇందులో లేదు. ఇంకా నెక్స్ట్ మెయిన్ వచ్చేసి కెమెరా క్వాలిటీ. ఈ డ్రోన్ కెమెరా క్వాలిటీ వచ్చేసి మరీ ఇప్పుడున్న లేటెస్ట్ డ్రోన్లంత హైలో అయితే ఉండదు, కానీ బేసిక్ మాత్రం ఉంటుంది. ఎందుకంటే ఇది స్పోర్ట్స్ మోడల్ కాబట్టి ఇది ఆపరేటింగ్ కానీ ఇలాంటి వీటికి చాలా కంఫర్ట్గా ఉంటుంది తప్ప క్వాలిటీ అయితే విషయంలో మాత్రం కొంచెం తక్కువ. ఎందుకంటే దీని సెన్సార్ ఏంటంటే 1.7 ఎంతో ఇచ్చారు సెన్సార్. తర్వాత 4K అయితే 60 ఫ్రేమ్స్ వస్తుంది, ఫుల్ HD అయితే 120 ఫ్రేమ్స్ వస్తుంది. వైడ్ లెన్స్ ఎక్కువ ఇది. ఓకే, జూమింగ్ గట్టా అవ్వదు కానీ వైడ్ లెన్స్ అనమాట. 155 mm అంత వైడ్ లెన్స్ వచ్చింది ఇది. ఓకే ఫ్రెండ్స్, కానీ కంఫర్ట్ ఇది ఎలా అంటే డ్రోన్ స్ట్రైట్గా వెళ్ళి ఇలా రింగ్స్ తిరగడానికి కానీ ఇలా ఇలా ఎన్ని మోడల్ ఏ మనం ఆపరేట్ చేసే సత్తా ఉండాలి తప్ప మనం ఎలా ఆపరేట్ చేస్తే అలా చాలా కంఫర్ట్గా ఇదైతే ఆపరేట్ అవుతుంది. నెక్స్ట్ డ్రోన్ బ్యాటరీ బ్యాకప్ వచ్చేసి 18 minutes ఓన్లీ. ఇదైతే ఇందులో మైనస్ అనుకోవచ్చు. కాకపోతే ఏంటంటే స్పోర్ట్స్ మోడల్ కాబట్టి మెయిన్ ఎక్కువ ఛార్జింగ్ అయితే అవ్వదు. ఎందుకంటే మోటార్స్ మనం రెగ్యులర్ డ్రోన్, DJI రెగ్యులర్ డ్రోన్ కన్నా ఎక్కువ స్పీడ్గా తిరుగుతాయి. నాకు తెలిసి అది 100 స్పీడ్ తిరిగితే ఇది 200 స్పీడ్ మోటార్. అంటే నేను కంపారిజన్ చేసి చెప్తున్నాను అనమాట. అంటే అది ఆల్మోస్ట్ ఒక 25 minutes వచ్చింది అనుకోండి బ్యాటరీ. అదే బ్యాటరీ ఇందులో 18 minutes మాత్రమే వస్తుంది అనమాట. అది దానికి దీనికి తేడా. అందువల్ల బ్యాటరీ బ్యాకప్ ఎక్కువ రాదనమాట ఇది. ఓకే ఫ్రెండ్స్, మెయిన్ అయితే డ్రోన్ అయితే మనం అన్బాక్స్ చేసాము. నెక్స్ట్ రిమోట్ చేద్దాం ఒకసారి. రెగ్యులర్గా DJIకి ఇచ్చే రిమోట్ అయితే ఇది కాదు, ఇది స్పోర్ట్స్ మోడల్ అనమాట. ఆప్షన్స్ కూడా మనకి 8-2S, 8-3 ఇవన్నీ ఒకే ప్యాటర్న్లో ఉంటాయి అన్నమాట. రిమోట్ డిజైనే కాదు, ఇదే కాదు, మొబైల్ పైన తగిలించుకొని ఈ టైప్లో ఉంటుంది. కానీ దీనికైతే ఎటువంటి డిస్ప్లే మనం యాడ్ చేసుకోవడానికి అలాంటి ఫెసిలిటీ అయితే లేదనమాట. ఇది ఓన్లీ స్పోర్ట్స్ మోడల్ కాబట్టి కొంచెం డిఫరెంట్గా రిమోట్ సైజ్ మారింది, కానీ పట్టుకోవడానికి కంఫర్ట్గా ఉంది. స్పోర్ట్స్ మనం వీడియో గేమ్ ఆడుకునేటట్టు ఎలా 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 కావాలంటే అలా ఆడుకోవచ్చు, ఆ టైప్లో ఉంది రిమోట్. దీని విజువల్ చూడాలి అనుకుంటే మాత్రం ఖచ్చితంగా గాగుల్స్ అనేవి వచ్చినాయి, డిస్ప్లే గాగుల్స్. అది కూడా ఓపెన్ చేసేద్దాం. లాస్ట్లో దీని బడ్జెట్ కోసం అని దీనికోసం కూడా ఇక్కడ ఇండియాలో అయితే అఫీషియల్గా అయితే దీని మార్కెటింగ్ సేల్ అయితే లేదు. వారంటీ కానీ గ్యారంటీ కానీ ఇండియాలో ఎటువంటి ఫెసిలిటీ లేవు. ఓన్లీ అంటే ఏదో కొంతమంది ఉంటారు కదా మన ఢిల్లీ మార్కెట్, అలా తెప్పించుకొని మనం వాడుకోవడమే. DJI బ్రాండ్ ఏది కూడా అఫీషియల్గా సర్వీసింగ్ సెంటర్ కానీ ఎటువంటి DJI స్టోర్ కానీ మన ఇండియాలో అయితే లేదు. ఓకే ఫ్రెండ్స్, ఓ సూపర్. ఇవి గాగుల్స్. మనం డిస్ప్లే ఏంటంటే ఈ రిమోట్ ఆపరేట్ చేసుకొని కనెక్ట్ చేసుకొని ఇది పెట్టి డిస్ప్లే చూసుకోవాలన్నమాట. ఇందులో ఏంటంటే డిస్ప్లే చిన్న స్క్రీన్స్ 2 ఉన్నాయి, ప్లస్ కంఫర్ట్గా మనం చూసుకోవడానికి. తర్వాత ఎవరికైనా కొంతమందికి సైట్ కొంచెం తేడా ఉంటే మాత్రం
అడ్జస్ట్మెంట్. ఇది రెగ్యులర్గా మన కెమెరాలో కూడా అడ్జస్ట్మెంట్ ఉంటుంది. వ్యూ ఫిల్టర్ చూసేటప్పుడు కొంతమందికి కళ్ళద్దాలు పెట్టుకోకుండా చూడాలి కాబట్టి అడ్జస్ట్మెంట్ ఏమైనా సైట్ కొంచెం మైనస్ ఉన్నా ప్లస్ ఉన్నా ఇవి వాడతారు. కంప్లీట్గా ఇంకా వేరియేషన్ వస్తే మాత్రం ఎంటీ 2 ఇచ్చాడనమాట. వాళ్ళకి నచ్చిన సైజ్ వాళ్ళు, అంటే వాళ్ళకి ఎంతైతే సైట్ ఉందో ఆ సైట్ మనం, సైట్ అంటే మళ్ళీ మనం కొనే సైట్ కాదులేండి, అది అర్థం చేసుకోండి. కండ్లో ఇప్పుడు సైట్ ఉంటుంది కదా, కళ్ళద్దాల షాప్కి వెళ్ళి వాళ్ళకి నచ్చిన సైజు వాళ్ళు చెప్తే దానికి తగ్గట్టు చేయించుకుంటే ఈ ఫ్రేమ్స్ డైరెక్ట్గా ఇందులో పెట్టేసుకోవచ్చు. ఇది ఓన్లీ ఎంటీ ఫ్రేమ్స్, డమ్మీ ఫ్రేమ్స్ అనమాట. మనం గాగుల్స్ చేయించుకొని ఇందులో పెట్టేసుకుంటే సరిపోతుంది, వాళ్ళు ఆపరేటింగ్ సింపుల్గా ఉండడానికి. అదైతే చాలా మందికి యూజ్ అవుతుంది, సైట్ ఉన్న వాళ్ళకి యూజ్ అవుతుంది. మామూలు రెగ్యులర్ చిన్న చిన్న మైనస్లు అయితే మాత్రం ఇందులోనే అడ్జస్ట్మెంట్ ఇచ్చాడు, అది కవర్ చేసుకుంటే సరిపోతుంది. గాగుల్స్ అయితే మాత్రం ఒకసారి పెట్టుకొని చూద్దాం. షేర్ రిమోట్, జూమ్ జూమ్. ఓకే, మీకు లైవ్లో ఇది మ్యాక్సిమం ఇప్పుడు ఫ్లై చేసి కూడా చూపిస్తాను. గాగుల్స్ ఫెసిలిటీ, టోటల్ ఆపరేటింగ్ అంతా కూడా టచ్. ఇవ్వండి, ఈ సైడ్ ఇచ్చాడు కదా టచ్, ఈ టచ్ ప్యాడ్ మీద క్లిక్ చేసి మనకు విజువల్ అంతా ఇందులో కనబడుతుంది. ఈ విజువల్ చూస్తూ టచ్ ఆపరేటింగ్ చేసుకుంటే సరిపోతుంది అనమాట. దీనికి మళ్ళీ ఎక్స్ట్రా ఛార్జర్ అంటూ ఒకటి ఉంటుంది, ఒకసారి చూద్దాం. ఎందుకంటే పవర్ అనేది దీంట్లో ఎటువంటి బ్యాటరీ సిస్టమ్ కానీ ఎటువంటిది ఏమీ ఉండదన్నమాట. పవర్ ఖచ్చితంగా ఎక్స్ట్రా ఇది పెట్టి కనెక్ట్ చేస్తేనే ఆన్ అవుతుంది. ఒకసారి చూద్దాం ఎలా కనెక్ట్ చేయాలో. ఇవ్వండి, ఈ బ్యాటరీ బ్యాకప్కి సి కేబుల్ ఉంది, సి కేబుల్ కనెక్ట్ చేస్తున్నాను. ఇక్కడ సి కేబుల్ ఆప్షన్ ఉంది కదా, ఈ ఆప్షన్ పైన ఉంది పిన్. డైరెక్ట్గా ఇలా కనెక్ట్ చేసుకుంటే చాలు. ఇలా కనెక్ట్ చేసుకుంటే ఇది ఆన్ అయిపోయినట్టే, అంతే. కనెక్ట్ చేసుకొని తగిలించుకొని మనం కెమెరా డ్రోన్ ఆన్ చేస్తే 2 in 1 రెండు కూడా ఆపరేట్ అవుతాయి. ప్లస్ ఇవన్నీ ఒక ఎత్తు అయితే ఒక డిఫరెంట్ మోషన్ కంట్రోల్. మెయిన్ అయితే రిమోట్ కోసం మనం మాట్లాడుకోవాలి, ఎందుకంటే రెగ్యులర్ డ్రోన్ కన్నా ఇది ఎక్స్ట్రా అనమాట మోషన్ రిమోట్. ఈ రిమోట్ ఫ్యూచర్ ఏంటంటే కంప్లీట్గా మనం ఒక సింగిల్ హ్యాండ్తో డ్రోన్ మొత్తం మనం ఆపరేట్ చేయొచ్చు. ఈ డ్రోన్ మొత్తం ఈ సింగిల్ దీంతో ఆపరేట్ చేయొచ్చు. మనకు జనరల్గా స్పోర్ట్స్ కార్లోని వీటిలోని బేసిక్ వెర్షన్లో కాకుండా కొంచెం హై ఎండ్కి వెళ్తే ఓ 3000 4000 స్పోర్ట్స్ కార్ అయితే ఇలాంటి రిమోట్ ఇస్తారు. కానీ దాన్నే డీజే వాడు ద బెస్ట్ డ్రోన్ కంట్రోలర్గా ఇది దించాడు అనమాట. స్పీడ్ ఫ్రంట్, అందులోకి కూడా ఇదేంటంటే వెర్షన్ 2, వెర్షన్ 1కి 2కి తేడా ఏంటో మీరు అడగచ్చు. వెర్షన్ 1కి అయితే ఓన్లీ ఫ్రంట్ మాత్రమే వెళ్ళడానికి ఉండదు అనమాట. కానీ 2కి వచ్చేసరికి ఫ్రంట్ వెళ్తుంది ప్లస్ రివర్స్ కూడా వస్తుంది, బ్యాక్ కూడా వస్తుంది అనమాట. ఇది అయితే ద బెస్ట్ ఫ్యూచర్ అయితే చెప్పొచ్చు. నెక్స్ట్ ఏంటి, కెమెరా టిల్ డౌన్ టిన్ అప్, తర్వాత స్పీడ్ బ్రేక్, సడన్గా బ్రేక్ వేసుకోవాలన్నా ప్రతిదీ కూడా కంప్లీట్గా హోమ్ పాయింట్ రికార్డింగ్ అని. ఇప్పుడు ఈ రిమోట్లో ఎన్ని ఆప్షన్స్ అయితే ఉన్నాయో అవన్నీ కూడా ఓన్లీ ఒక సింగిల్. కానీ ఏంటంటే రెగ్యులర్గా మనం డ్రోన్ ఆపరేట్ చేసే వాళ్ళు అయితే మాత్రం ఇది ఆపరేట్ చేయడానికి కొంచెం ఇబ్బంది పడతారు. కాస్త కొంచెం ఇంట్రెస్ట్ ఉండి ప్రాక్టీస్ చేసుకెళ్తే మాత్రం నాకు తెలిసి ద బెస్ట్ ఆపరేటింగ్ అంటే డ్రోన్ అంటే సరదాగా ఫ్లై చేద్దాం, ఇంట్రెస్ట్ ఉంది, డ్రోన్ ఆపరేటింగ్, డ్రోన్ షాట్లో ఇంపార్టెంట్గా మంచిగా ఎనర్జెటిక్గా మంచి లొకేషన్స్ అవి తీద్దాం, కవర్ చేద్దాం అనుకున్న వాళ్ళకైతే మాత్రం ఈ రిమోట్ చాలా ద బెస్ట్గా ఉపయోగపడుతుంది అని అయితే నేను చెప్పగలను. ఇంకా ఈ డ్రోన్ ఇంత బొడ్డుగా ఉంది కదా, అయినా సరే మన డ్రోన్స్కి ఈ డ్రోన్కి తేడా ఏంటంటే మన డ్రోన్ ఆల్మోస్ట్ యావరేజ్ డీజే ఏ డ్రోన్ అయినా కూడా ఒక 60 స్పీడ్ వరకు వెళ్తుంది అనమాట మ్యాక్సిమం. కానీ అదే ఈ డ్రోను 120+ వెళ్తుంది స్పీడ్, స్పోర్ట్స్ మోడ్, నార్మల్ మోడ్, అంటే 100 నుంచి 120 స్పీడ్ వరకు. ఇది చాలా హై స్పీడ్ అనమాట. ఇంకా మీరు ఎలాంటి కార్ కానీ లేకపోతే బైక్స్ కానీ ఎలాంటి ట్రాకింగ్ చేసి దాంతోపాటు ఫాలో చేయాలన్నా, ఏదైనా అలాంటి స్పోర్ట్స్ ఏవైనా పోటీలు పెట్టుకునేటప్పుడు ఇలాంటప్పుడు మాత్రం ఈ డ్రోన్ అయితే మాత్రం కవర్ చేయడానికి ద బెస్ట్గా ఉపయోగపడుతుంది. ఎందుకంటే ఆల్మోస్ట్ కలర్స్ కూడా ఇందులో చాలా బాగా వస్తాయి, రెగ్యులర్ డ్రోన్ కన్నా ఇందులో కలర్స్ అయితే బాగా వస్తాయి. కెమెరా చిన్నదే కానీ పెట్ట కొంచెం కోతగానం అనేటట్టు ఏంటంటే చూడడానికి చాలా సింపుల్గా ఉంది. ప్లస్ ఈ బ్యాటరీ కానీ బయటికి తీసేస్తే అసలు వెయిట్లెస్ అనమాట ఇది డ్రోన్. మీకు ఒకసారి చూపిస్తా. ఇదో ఈ బ్యాటరీ కానీ బయటికి తీసేస్తే అసలు చాలా తక్కువ ఉంది, నాకు తెలిసి ఒక 300 grams అంతే, అంతకన్నా అయితే వెయిట్ లేదు. ఇది ఇంత తక్కువలో దీని పరుగే కానీ కవరేజ్ కానీ, నెక్స్ట్ ఏంటంటే కంటిన్యూ ఇలా 360లో ఇలా తిరిగిపోతుంది కూడా. ఇంకా ఏంటంటే మన రెగ్యులర్ డ్రోన్కి దీనికి ఇంకో చిన్న చిన్న వేరియేషన్స్ ఏంటంటే మెయిన్ స్టోరేజ్ విషయానికి వచ్చేసరికి
మన దగ్గర ఉన్న మ్యాక్సిమం A3 క్లాసిక్ అని ఇలాంటి డ్రోన్స్ A2S కానీ ఇలాంటివి ఏవైనా కూడా 8 GB ఇంటర్నల్ ఇచ్చాడు. కానీ డీజే అవాతాకు మాత్రం 20 GB ఇంటర్నల్ ఇచ్చాడు అనమాట. 20 GB ఇంటర్నల్ ఉంది. ఎక్స్టెండబుల్ ఒక 256 వరకు ఇది సపోర్టబులే. అదైతే ప్రాబ్లం లేదు. వేసుకోవచ్చు, ఎక్స్ట్రా ఏది కావాలి ఉంటుంది. సేమ్ అలాగే మన విజువల్ని కూడా మనం ఇందులో మెమరీ కార్డు పెట్టుకుంటే మనకి ఏదైతే కనబడుతుందో యాజ్ ఇట్ ఈజ్గా అది రికార్డ్ అవుతుంది. మీరు ఒకసారి గమనించండి. ఇదైతే ఓన్లీ వీడియో రికార్డ్ అవుతుంది. ఇందులో మనకు కనబడేది మొత్తం హైట్ ఎంత హైట్లో వెళ్తుంది ఏంటి, మనం డిస్ప్లేలో ఏవైతే కనబడుతుందో కంప్లీట్గా డిస్ప్లే అంతా కూడా ఇందులో రికార్డ్ అవుతుంది. డిస్ప్లే ఏంటంటే ఫుల్ హెచ్డి డిస్ప్లే, 4K గట్ట కాదు, ఫుల్ హెచ్డి డిస్ప్లే వస్తుంది. కంప్లీట్గా OLED అనమాట. చూడడానికి విజువల్ అయితే మాత్రం చాలా బాగా కనబడుతుంది. ఇంకా మెయిన్ ఇంకొక టాపిక్, మనం రెగ్యులర్గా వాడే డ్రోన్స్కి ఈ డ్రోన్కి మెయిన్ వేరియేషన్ ఉన్న ఒకే ఒక టాపిక్ ఏముందంటే సెన్సార్లు వచ్చేసి ఫస్ట్ ప్యాంటమ్కి ఏమో 4 సెన్సార్స్ ఎన్నో ఇచ్చాడు. 2 సెన్సార్తో స్టార్ట్ అయింది. ఆల్మోస్ట్ 8 to 16 సెన్సార్లు కూడా ఉన్న కెమెరాలు అయితే ఉన్నాయి. కానీ దీనికి మాత్రం ఓన్లీ బేసిక్ విజువల్ సెన్సార్స్ 2 ఉన్నాయి. అంటే డ్రోన్ కిందకి దిగేటప్పుడు మాత్రమే ఆ సెన్సార్స్ పనిచేస్తాయి. మిగతా ఎటువంటి 360లో ఎటువంటి సెన్సార్లు లేవు మనకి. ఎందుకు అంటే ఇది స్పోర్ట్స్ మోడ్ డ్రోన్ కాబట్టి చిన్న సందుల్లో కూడా ఇది కంఫర్ట్గా వెళ్ళడానికి కంప్లీట్గా సెన్సార్స్ లేవు. ఇంకొకటి, పెద్దగా డామేజ్ అయ్యే పని లేదు. ఎందుకంటే మిగతా డ్రోన్స్ అన్నిటికీ కూడా వీటికి సేఫ్టీ గార్డ్స్ అంటూ ఏమి ఉండవు. దానివల్ల ఫస్ట్ తగిలిన వెంటనే వింగ్స్ పాడయ్యి కిందకి పడిపోయి డామేజ్ అవుతుంది. దీనికి మాత్రం కంప్లీట్గా గార్డ్ అయితే మాత్రం చాలా హెవీగా ఇచ్చాడు. వెయిట్ అంతా కూడా అదే, ఓన్లీ చుట్టూ ఉన్న గార్డ్స్ మాత్రమే వెయిట్ అనమాట. ఇంకా మెయిన్ కంఫర్ట్గా ఇంకోటి చూసుకుంటే మన కెమెరాలకి డీజే A2S కానీ క్లాసిక్ 3 కానీ ఇవన్నీ కూడా 3 యాక్సిల్ గింబల్ ఉంటుంది. దీనికైతే మాత్రం ఆ గింబల్ లేదు. ఓన్లీ 2 యాక్సిల్ అంటే చిన్న గింబల్ మాత్రం ఇచ్చాడనమాట. మీరు ఇక్కడ చూడొచ్చు క్లియర్గా, కంప్లీట్గా సపోర్ట్. దేనికి తగిలినా కూడా కెమెరాకి ఎటువంటి డామేజ్ అవ్వకుండా కూడా సపోర్ట్ ఇచ్చాడు దీనికి. తర్వాత గింబల్ ఇలా తిరిగేవి కానీ పైనుంచి కిందికి అలాంటి ఏం లేవు. ఓన్లీ అప్ అండ్ డౌన్ మాత్రం ఒక్కటే ఉంది. ఇంకా మిగతా ఏది లేదనమాట. ఏదైనా వచ్చి తగిలినా కూడా కెమెరాకి ఎటువంటి డామేజ్ అవ్వదు. అందువల్ల వేరే సెన్సార్లు అంటూ దీనికి ఏం ఇవ్వలేదు. ఆ ఫీల్ అంటే ఫ్లయింగ్ చేసే ఫీల్ ఎంజాయ్ చేయాలంటే మాత్రం సెన్సార్లు ఉంటే మాత్రం ఆ ఫీల్ మనం ఎంజాయ్ చేయలేం కాబట్టి దీనికి ఎటువంటి సెన్సార్లు వాడు ఇవ్వలేదు. ఓకే ఫ్రెండ్స్, మ్యాక్సిమం నా దగ్గర ఉన్నాయన్నీ కూడా చెప్పేశాను. కానీ ఇంకొక చిన్న మైనస్ ఏంటంటే బాక్స్తో ఛార్జర్ అయితే రాలేదు. ప్రతిదానికి C కేబులే కానీ ఛార్జింగ్ టైం ఒక్కొక్కటేమో 1 hour పడుతుంది. వేరే ఛార్జర్ పెడితే 30 minutesలో అయిపోతుంది. తర్వాత బ్యాటరీ కొంచెం హీట్ ఎక్కడం, ఇలాంటి చిన్న ప్రాబ్లమ్స్ ఉన్నాయి. ఒరిజినల్ ఛార్జర్ మ్యాక్సిమం ట్రై చేస్తున్నా తెప్పించుకోవడానికి, బయట నుంచి తెప్పించుకోవడానికి. ఎందుకంటే మన ఇండియాలో అయితే మాత్రం దొరకట్లేదు అనమాట. ఇది అప్రాక్సిమేట్లీ రేట్ ఇండియా ప్రైస్ వచ్చేసరికి అయితే మాత్రం 130 నుంచి 180 వరకు. అంటే 50,000 వేరియేషన్ ఎందుకు అని మీరు అడగొచ్చు. కానీ ఏంటంటే ఎక్స్ట్రా రిమోట్ వద్దు, లేదా మోషన్ రిమోట్ ఉండాలి, ఇలాంటి చిన్న వేరియేషన్స్తో కలిపి ఓవరాల్గా ఈ రేట్ నుంచి ఈ రేటు. అంటే ఎక్స్ట్రా బ్యాటరీలు కొనుక్కోవచ్చు. ఎందుకంటే ఒక బ్యాటరీతో మనం ఫ్లై చేయలేము, ఎక్స్ట్రా బ్యాటరీలు కావాలి. బ్యాటరీలు యాక్సెసరీస్ అన్ని కొనుక్కుంటే మాత్రం అప్రాక్సిమేట్లీ 180 వరకు ఇండియాలో అయితే దొరుకుతుంది మనకి. ఇదైతే ఫ్లై చేద్దాము. ఫ్లై చేసి ఎలా ఉంది ఏంటి అని చెప్పేసి ఫర్దర్గా చూద్దాం. ఓకే, ఇలాంటి మరిన్ని డ్రోన్ కెమెరాస్ కోసం కానీ, రెగ్యులర్గా DSLR మిర్రర్లెస్ కెమెరాల కోసం కానీ ఇలాంటి ఏవి తెలుసుకోవాలన్నా ఖచ్చితంగా మన లైఫ్ ఆఫ్ ఫోటోగ్రఫీ అయితే మాత్రం లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే కొత్తగా లెర్నర్స్కి మాత్రం మన క్లాసులని, అంటే కంప్యూటర్లో లైట్ రూమ్ క్లాసులని, ఇలాంటి వేరే లొకేషన్స్, ఫోటోగ్రాఫర్ లొకేషన్స్, ఇలాంటివన్నీ కూడా నేను మ్యాక్సిమం ఎంతవరకు పాసిబుల్గా ఉందో మన ఏపీలో ఉన్నాయి అందించడానికి ఎంతవరకు పాసిబుల్ అయితే అంతవరకు నేను ట్రై చేస్తాను. గంట మాత్రం కొట్టడం అస్సలు మర్చిపోద్దు. ఓకే ఫ్రెండ్స్, ఇదైతే నెక్స్ట్ ఏంటంటే ఫ్లై చేసి చూద్దాం. ఒకసారి గ్రౌండ్కి వెళ్ళి ఫ్లై చేసి చూద్దాం. దీని కంట్రోలింగ్ ఎలా ఉంది ఏంటి. మ్యాక్సిమం మనకు అవకాశం ఉన్నంత వరకు, కొత్త కాబట్టి మరీ బీభత్సంగా అయితే ఫ్లై చేయలేం, కానీ ఎంతవరకు పాసిబుల్ అయితే అంతవరకు ఫ్లై చేసి ఆ వీడియోస్ కూడా కొన్ని పెడతాను మీకోసం. ఓకేనా? ఫ్రెండ్స్, ఇప్పుడు మనం ఏంటంటే అవుట్డోర్ వచ్చాం ఫ్లై చేయడానికి. ఒకసారి అవుట్డోర్లో మనం ఫ్లయింగ్, ఎందుకంటే ఓపెన్ ప్లేస్ సెలెక్ట్ చేసుకున్నాను. ఇదంతా కూడా ఓపెన్లో కాబట్టి మనం కంఫర్ట్గా కొంచెం డ్రోన్ అటు ఇటు వెళ్ళా కూడా ఫ్లై చేయడానికి ఇబ్బంది లేకుండా ఉంటుందని
మనం ఆన్ చేయడం అయితే రెగ్యులర్ 8 to S అవి ఎలా ఆన్ చేస్తామో సేమ్ ఆపరేటింగ్ అయితే మాత్రం అదే. దీని స్పీడ్ అయితే మాత్రం కొంచెం ఎక్కువ ఉంది, మీరు చూస్తున్నారు కదా. చాలా స్లోగా ఆపరేట్ చేస్తున్నాను అనమాట. చిన్నది నొక్కినా కూడా అది చాలా ఎక్కువ విజువల్గా వెళ్తుంది. చూడండి, ఇప్పుడు ఒక కార్ని ఫాలో అవుతున్నాం కదా మనం. అంటే నాకు డ్రోన్ ఫ్లై చేసినంతసేపు నా ఫీల్ ఎలా అయితే వచ్చిందంటే, మనమే ఆ ప్లేస్కి వెళ్ళి ఒక ఫ్లైట్లో వెళ్తున్నట్టు ఫీల్ అయితే వచ్చిందనమాట. విజువల్ నేను కిందన ఉన్నాను అన్న విషయమే మర్చిపోయాను కంప్లీట్గా. అసలు ఫ్లయింగ్ అయితే ఒక టర్నింగ్ కొట్టినా ఏం చేసినా చాలా బాగుంది. మెయిన్ ఏంటంటే మనకి ఇక్కడ హోమ్ పాయింట్ హెచ్ అనేది ఒకటి కనబడుతుంది. ఎందుకంటే మనం విజువల్ కళ్ళద్దాలు పెట్టుకుంటాం కాబట్టి మనకు డ్రోన్ కనబడదు, ఓన్లీ విజువల్ ఒకటే కనబడుతుంది. కాబట్టి మనం హెచ్ చూసుకొని మళ్ళీ మన దగ్గరికి రావడానికి చేయడానికి ఏమైనా చేయాలంటే మాత్రం హెచ్ ఒకటే మనకి ఆధారం అన్నమాట, మెయిన్ ఇంకేం ఉండదు. కానీ ఫ్లై చేస్తున్నంతసేపు కూడా ఫ్లైట్లో వెళ్తున్న ఫీల్ అయితే మాత్రం పోలేదబ్బా అసలు. కాకపోతే ఎక్కువ ఫ్లై చేయలేదు, ఎందుకు అంటే ఇంకా కొత్త కాబట్టి. చూడండి, అక్కడక్కడే రౌండ్స్ కొడుతున్నాను అనమాట, ఎక్కువ దూరం అయితే ఫ్లై చేయలేదు. ఫ్లై చేసేంతసేపు కూడా ఫీల్ అయితే మాత్రం చాలా బాగుంది. ఇప్పుడు వరకు ఏంటంటే మనం రిమోట్తో ఆపరేట్ చేసాం కదా, ఇప్పుడు మోషన్ కంట్రోల్తో ఒకసారి ఆపరేట్ చేసి చూద్దాం. ఈ మోషన్ కంట్రోల్తో చాలా డిఫరెంట్గా ఉందన్నమాట, మూమెంట్ కూడా చాలా హై స్పీడ్ ఉంది. ఇప్పుడు వరకు ఎప్పుడు కూడా మనం ఆపరేట్ చేయలేదు కదా, ఈ రికార్డ్ బటన్స్ ఇవన్నీ కూడా చాలా కన్ఫ్యూజ్గా ఉంది. కానీ చాలా స్లోగా మూమెంట్ చేశాను అనమాట. స్టార్టింగ్ అయితే మాత్రం చాలా స్లోగా మూమెంట్ చేశాను. ఒక సింగిల్ హ్యాండ్ కాబట్టి కొంచెం నాకు ఇబ్బంది అనిపించింది. ఫస్ట్లో అయితే మాత్రం కొంచెం ఇబ్బంది అనిపించింది, కానీ కంప్లీట్గా మనమే ఫ్లైట్ తోలుతున్నాము అన్న ఫీల్ అయితే మాత్రం వచ్చేసింది. ఇంకా ఒక్కసారి అలవాటు పడ్డాక ఏంటంటే ఇంకా స్పీడ్ పెంచాం మనం డ్రైవింగ్లో కానీ, దాన్ని తిప్పడం కానీ. యాజ్ ఇట్ ఈజ్ ఇంకా మనం ఫ్లైట్లో కూర్చొని లెవర్ పట్టుకొని ఎలా అయితే ఆడుకుంటున్నామో సేమ్ అలా ఆడుకునేటట్టే ఉందన్నమాట. ఇది అంతా విజువల్ సేమ్ యాజ్ ఇట్ ఈజ్ ఇది. కానీ అలవాటు అయితే పడాలి. కానీ ఈ మోషన్ రిమోట్తో అయితే మాత్రం ద బెస్ట్ ఫ్లైట్ డ్రైవింగ్ అయితే మాత్రం మనం చేయొచ్చు. ఈ మోషన్ కంట్రోల్తో ద బెస్ట్గా మనం డ్రోన్ అయితే ఆపరేట్ చేయొచ్చు. కొంచెం ప్రాక్టీస్ ఇంకా ఎక్కువ అవ్వాలి. ఎక్కువ అవుతున్న కొలది ఏంటంటే మన కంట్రోలింగ్ ఎలా అయితే డ్రోన్ కంట్రోల్ అవుతుంది ఏంటి అని చెప్పేసి మనకు తెలుస్తుంది. కలర్స్ మిగతా ఓకే అంతా. కాకపోతే ఏంటంటే మనం కంప్లీట్గా ఒక పెళ్ళి అంతా దీంతో కవర్ చేయాలి అంటే మాత్రం కొంచెం కష్టమే. కానీ మంచి డిఫరెంట్ షార్ట్స్ కోసం అయితే మాత్రం ట్రీజర్లో వాటిల్లో వాడుకోవడానికి డిఫరెంట్ షార్ట్స్ ఇలాంటివి వాడదాం. ఈ డ్రోన్ అయితే మాత్రం 100% వర్తబుల్. ఆ ప్రైస్కే కానీ దేనికైనా కానీ ఈ డ్రోన్ అయితే మాత్రం కొత్తదనం, మెయిన్ కంప్లీట్గా కొత్తదనం కోరుకునే వాళ్ళకి మాత్రం ఈ డ్రోన్ అయితే చాలా బాగుంటుంది. సాంగ్ షూట్లకి ఇలాంటి వీటికి కూడా చాలా బాగుంటుంది. కానీ కంటిన్యూషన్ ఇదే డ్రోన్ వాడదాం అంటే మాత్రం చూసే వాళ్ళకి కొంచెం ఇబ్బందిగా కలగచ్చు. తర్వాత క్వాలిటీ విషయంలో 8 to S క్లాసిక్, A3 క్లాసిక్ అంత క్వాలిటీ అయితే మాత్రం కాదు. బాగుంటుంది, కలర్స్ బాగుంటాయి, మనం చూసేటప్పుడు విజన్ బాగుంటుంది, అంత బాగుంటుంది. కానీ అంత క్వాలిటీ పరంగా కొంచెం తక్కువ. ఎందుకంటే సైజ్ కెమెరా చిన్నది కదా, మీరు చూడొచ్చు. ఆపరేటింగ్ కూడా బాగుంది. ఇలా తిప్పితే చాలా ఆగిపోద్ది అనమాట. చూడండి, ఇలా కన్నాల్లోంచి వాటిల్లోంచి మనం వెళ్ళాలంటే అసలు మన డ్రోన్ అయితే పంపించడానికి చాలా భయపడతాం. కానీ ఈ అవాతా డ్రోన్కి వచ్చేసరికి కొంచెం అలవాటు పడ్డాక ఫ్లయింగ్ ఎలా ఉంటుంది అనమాట. చాలా సింపుల్గా చిన్న కన్నాలు ఉంటే ఆ కన్నాల్లోంచి డైరెక్ట్గా వెళ్ళిపోతుంది. ఇంకా కంప్లీట్గా మామూలుగా అది ఇలా వెళ్తూ సడన్గా ఏదైనా ఒక సైడ్ రూట్ ఏదైనా దొరికింది. ఇప్పుడు చూడండి, ఎదురుగా ఒక చిన్న కన్నా ఉంది, ఒక డోర్ అంతా. మామూలు డ్రోన్తో మనం ఆపరేట్ చేయడం చాలా ఇబ్బంది పడుతుంది. ఇది చాలా సింపుల్గా వెళ్ళిపోయింది, చూసారా ఇలా అనమాట. ఇంకా ఇది ప్రాక్టీస్లోనే ఉంది. ప్రాక్టీస్లోనే ఎలా ఉందంటే ఇంకా అలవాటు పడితే ఇంకా చిన్నవి ఇవి కొంచెం పెద్ద వీటిల్లోంచి వెళ్తున్నాము. కానీ అలవాటు పడితే మాత్రం చిన్న వీటిల్లోంచి కూడా మనం హ్యాపీగా వెళ్ళిపోవచ్చు అనమాట. ఇది అవాతా డ్రోన్ పరిస్థితి. అయితే ఇంకా ఏమైనా లోటుపాట్లు ఏమైనా ఉన్నాయా ఏంటనేసి కొంచెం ప్రాక్టీస్ అయితే కానీ మనం చెప్పలేం. కాబట్టి ఇలాంటి డ్రోన్ వీడియోస్ కోసం కానీ ఇలాంటి మరిన్ని వీడియోస్ కోసం మీకు కావాలంటే మాత్రం ఖచ్చితంగా మన ఛానల్ అయితే ఫాలో అవ్వండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరికొంత డిఫరెంట్ వీడియోస్తోనైతే మాత్రం మళ్ళీ మీ ముందుకు వస్తా. ఓకే ఫ్రెండ్స్, బాయ్.